ও চাচি, আমি ছোট মিয়া রে গো। না রে গো, ঘরো আইবার সময় না ভাই, বারো যাও, তোমার লগে এক দরকার মাত। বারো অইলে তো বুঝতায় কিতা দরকার। তোমার কিতা বারো মাইয়া বেমার কমে না নি গো মাই? কিতা, কিতা? আল্লায় দিলাইছইন রে বা বেমার, অখন কিতা করমু কও চাইন? এটা হুনো গো মাই। আরে হুনো গো মাই, এনতে কিতা? মানে হুনো গো মাই, তোমার ফুরি কই, ওগুরে ডাক দেও। তাই তো বাড়িত নাই রে বাবা। বাড়িত নাই, বাড়িত থাকতো কিলা? কিস্তি একটা উঠছিল না, ও বেটার লগে, ও বেটার লগে গলাগলি, ডলাডলি করে। বাড়িত থাকতো কিলা, ইতা কিতা মাতো রে বাবা? ইতা কি জাত মাত? আমার ফুরি কিতা ও খাইছিল তো? না, তোমার ফুরি তোমার বালা খাইছিল। তোমার ফুরি যদি অত বালা গো, তো জামাইর ঘর করতে পারলো না কেনে? খালি দুষ ওগুর। অখন তো দেখলাম, তাই জামাইর ঘর থেকে আওয়া বাদে সব দুষ তাইর। তাই নিজে বালা নায়, তাইর চরিত্র বালা নায়। ইতা কিতা মাতো বেটা? আমার ফুরির চরিত্র লইয়া মাতো? তোমার তো সাহস কম না। লইতাম নি গদা। ওকে, রেডি? ইগু তো 80% আইবো। 80%। তোমার লগে দরকার অইলো গো মাই, তোমার ফুরিরে ডাকো, তোমার ফুরিরে ডাকো। সুমি তো ঘরো নাই বেটা। ঘরো নাই? না। ঘরো থাকবো কিলাখান গো মাই? কেনে? ঘরো থাকবো কিলাখান, তোমার বারো লঙ্কা খাওরা ফুরি ইগু। কিস্তি একটা তুলের না নি? আর ও কিস্তি তুলাত গিয়া বেটাইন্তর লগে গলাগলি, ডলাডলি, ফটো তুলে, চক্কর মারে, রাইতে বিয়ালে, এশায় নিশায়। বুঝছো? ইতা কি জাত মাত মাতো? আমার ফুরি কিতা চরিত্র ওলা খারাপ নি? যে বালা গো মাই। তোমার ফুরির চরিত্র নানি ফুলের মতো পবিত্র। তোমার ফুরির চরিত্র যেনে বালা নায়, ইখান বুঝিলিতাম পারছি। তোমার ফুরির যদি চরিত্র বালা আছে, তে জামাই সংসার করতা পারলা না। খালি জামাইরে দোষারোপ করো। অখন তো বুঝতাম পারছি তোমার ফুরির খায় খাইছলতে। আর বেটার ফুয়ার কুনু দোষ নাই। ও বেটা। সব দোষ অইলো তোমার ফুরির। ও বেটা, তুমি গাঁওর মানুষ বা, আর আমার ফুরিরে তুমি চিনো না নি? অত বড় বদনাম তুলরে আমার উপরে, আমার ফুরির মাই চিনি, মাই, তোমার ফুরিরে আমি বালা চিনি, মাই চিনি, মাই চিনি, চিনি। মাই চিনি। এখন তোমার ফুরিয়ে বহুত বড় এক অন্যায় করছে। হ্যাঁ। বিচার কিতা তুমি করবায়? না, আমি করিলিতাম। না, আমি করতাম, না পঞ্চায়েত লইয়া বিচার করিয়া গাঁও ছাড়া করতাম। অ্যাকশন। মাই চিনি, তোমার ফুরিরে আমি বালা রকম চিনি, আমারে চিনাইন লাগতো নায়। অখন তোমার ফুরিয়ে আমার লগে এক অন্যায় করছে। অখন তুমি বিচার করবায় না, গাঁওর পঞ্চায়েত লইয়া বিচার করিয়া গাঁও ছাড়া করতাম, না আমি আমার বিচার করি দিতাম? হ্যাঁ, বেটা। অ্যাকশন। আটি দিন দিন ছোট করে ফেলতেছে ভাই। প্রথম যখন আইছিলাম দেখছি কত বড় বড় আটি ছিল, এখন দিন দিন ছোট হয়ে যাচ্ছে। বাগান খালি হয়ে যায়। বাগান খালি হয়ে যাচ্ছে, আটি ছোট হয়ে যাবে এই জন্য। ভিতরে যাইয়া একবার হামাইছেন, বুঝ পাইবেন। অখনো দেখছি বেটাইন্তে চিল্লাইয়া গেছে। হ্যাঁ, কয় ছোট হয়ে গেছে। কয় আটি নিছে বলে আগে, এক সপ্তাহ 8 দিন 10 দিন ইউজ করছে, এখন বলে 4-5 দিনও যায় না। না, না, রাস্তা তো না লইব। ও, বেটাইন্তে যে মাত মাতিয়া গেছে। রাস্তা তো না লইব, যাও। রাস্তা তো না বালা লাগি আছে। অ্যাকশন। কিতা বা ছুটো মিয়া, আমার ফুরিয়ে কিতা এমন অন্যায়, কিতা এমন অপরাধ করিলাইলো? তুমি পঞ্চায়েতর কাছে বিচার দিলাইরায়, গাঁও ছাড়া করিলিরায়, তুমি বিচার করিলিরায়। আমার ফুরি তো অত বেয়াদব জন্ম দিছি না বা, তুমি যেলা মাতরায় লম্বা লম্বা। আমার ফুরি কিতা করছে, কিতা অন্যায় করছে, হে? নিষেধ নিব। সেটা নিয়ে আসলে এটাই নিষেধ লাগবে। আমার দিকে। ওকে, রেডি, অ্যাকশন। না, দিছে না। কিতা করছে? কিতা করছে? কিতা করছে? এই গাঁও সকল মানুষে যেটা সাহস করতে পারে না, ওটা ও কাম করছে। তোমার ফুরি আমারে চড় মারি। ঠিক না? ফুরিয়ে তোমারে চড় মারতো। না, বা আমার ফুরি তো অত বড় সাহস আমার কথা। তুমি কিতা করছো? আমি কিতা করছি? তোমার ফুরিয়ে কিস্তি তুলতো জামাই লাগে। জামাই তো গিয়া পারে। আমারে ধরছে আতো পাও ধরিয়া। ভাই সাহেব, তুমি আমার জামাই হইতো। আর আমার বউ আছে, আমি জামাই দিতাম। আমি কইছি বলে, আমার বউ হইলে সমস্যা। এইটা পারতাম, পারতাম। আচ্ছা, এমনি লাগলে টাকা 5-10 হাজার দেখি আমার কাছে। বুঝছো নি? দিবে নে তোর অভাব শেষ হইলে। ওই, ও আমি খেতে থাকি জামাই দিলাম। আমার তো বেয়াদব না, ইলা মারা কথা না।